వీడేవిడ్రా మజ్జిగ ఇచ్చాడు. హలో ఫ్రెండ్స్, అందరికీ నమస్తే. ఎలా ఉన్నారు అందరూ? సో ఇవాళ మనమైతే ఇంకొక కొత్త ఫుల్ వీడియోతో అయితే వచ్చేసాం. సో ఎప్పుడూ షార్ట్స్ పోస్ట్ చేస్తూ ఉంటాను. సో ఈసారి లాంగ్ జర్నీ కదా, సో ఫుల్ వీడియోనే ట్రై చేద్దాం అని చెప్పి ఆ వీడియో చేస్తున్నాను. సో వీడియో పూర్తిగా చూడండి. సో సో మీ ఫీడ్బ్యాక్, మీ కామెంట్సే మాకు ముఖ్యం. అప్పుడే మేము ఇంకా చాలా నేర్చుకోగలం అండ్ చేయగలం. సో ఇవాళ అయితే మనం ఇదిగోండి బెంగళూరులోని సర్ ఎం విశ్వేశ్వరయ్య టెర్మినల్ రైల్వే స్టేషన్కి అయితే వచ్చాం. సో నా షార్ట్స్ వీడియో చూసి ఇక్కడి వరకు వచ్చిన వాళ్ళు అయితే చాలా థ్యాంక్ యూ అండి. సో చూడని వాళ్ళు ఉంటే షార్ట్ వీడియోస్ కూడా చూడండి. అండ్ ఇది చెప్పాను కదా, సో ఎయిర్పోర్ట్ స్టైల్లో ఉన్న ఒక రైల్వే స్టేషన్ అండి ఇదైతే బెంగళూరులోని సర్ ఎం విశ్వేశ్వరయ్య టెర్మినల్, ఓకే, బెంగళూరు. సో లోపలికి వచ్చి చూస్తే అంటే లోపలికి వచ్చేటప్పుడు అయితే అంతా చాలా బాగుందండి. అటు ఇటు అంతా కూడా చాలా మెయింటెనెన్స్ అంతా బాగుంది. కానీ ఇక్కడ దాకా వస్తే ఇదిగోండి ఇదంతా చూడండి. సో ఎక్కడికక్కడ కింద పడుకున్నారు, అంతా సెటిల్ అయిపోయారు, అంతా లగేజ్ గిగేజ్ అంతా కూడా ఎట్టబడితే అట్ట పడేసి ఉంది. సో అదే చెప్పాను కదా, అంటే ఈ ఇనిషియేటివ్, ఈ థాట్ ఇదంతా కూడా అంతా చాలా బాగుంది. అంటే చాలా డిఫరెంట్ ఇది, ఈ కాన్సెప్ట్ యూనిక్ కాన్సెప్ట్ ఇది. కాకపోతే ఏంటంటే దానికి తగ్గట్టు మెయింటెనెన్స్ ఆర్ ఇంకేదన్నా ప్లాన్స్ వేసి ఉంటే బాగుండేదని నేను అనుకుంటున్నాను. సో ఇదిగోండి లోపలికి రాగానే ఎంట్రీ, లోపలికి రాగానే ఇదిగోండి అక్కడైతే ఈ టికెట్ కౌంటర్ ఉంది. సో నేను చెప్తున్నది ఏంటంటే అండి, యాక్చువల్లీ ఇలాంటివి ప్లాన్ చేసినప్పుడు ఓన్లీ స్పెసిఫిక్ ట్రైన్స్ వేస్తే బాగుండేది. సో అంటే ఓన్లీ ఏసీ కోచెస్ ఉన్న ట్రైన్స్ లేదా ఓన్లీ వందే భారత్ లాంటిదో, సో అలాంటివి అయితే ఏంటంటే కొంచెం స్టాండర్డ్స్ అనేది అవి తెలుస్తాయి కదా. సో దానికి తగ్గట్టు మెయింటెనెన్స్ కానీ అంతా బాగానే ఉండేది. అసలు ఏంటంటే లోపలికి వచ్చి నేను టిఫిన్ చేసిన చోట నాకు హ్యాండ్ వాష్ చేసుకోవడానికి వాటర్ లేవు, లోపల రెస్ట్ రూమ్ కూడా లేదు. సో కొద్దిగా ఇబ్బంది అనిపించింది. సో లోపలైతే ఇదిగోండి లోపల నుంచి అయితే ఇట్లా ఉంది. సో మనం పైకి రాగానే, సో అంటే ఫస్ట్ ప్లాట్ఫామ్కి అయితే అటు కింద నుంచి వెళ్ళిపోవచ్చు, బట్ ఆ పక్క ప్లాట్ఫామ్లకి వెళ్ళాలంటే మాత్రం ఆ పైకి రావాల్సిందే. సో నేనైతే టిఫిన్ చేయకుండా వచ్చాను మార్నింగ్. సరే టిఫిన్ చేద్దాం, ఇక్కడ ఏదైనా ఉంటుంది కదా రైల్వే స్టేషన్లో అనే ఉద్దేశంతో వచ్చాను. వచ్చి చూస్తే కరెక్ట్గా ఇక్కడైతే రెండు షాపులు ఉన్నాయి. సో ఒకటి వచ్చి స్వీట్స్ అండ్ మిల్క్ ప్రోడక్ట్స్ ఉన్నది, అండ్ ఆ పక్కన వాటర్ బాటిల్, కూల్ డ్రింక్స్ అవి ఉన్నాయి. అండ్ ఇదిగోండి ఇక్కడ రైల్వే క్యాంటీన్ అని ఉంది. సరే ఏంటంటే ఏమన్నా దొరికిద్దామో చూద్దామని చెప్పి వచ్చాను. ఓన్లీ 30 ఇడ్లీ మాత్రం ఉంది, అవి కూడా 2 ఉన్నాయి అన్నాడు. ఓన్లీ బాబు ఏదో ఒకటి 2 ఉన్నాయండి, ఎందుకంటే అప్పటికే టైం 11 అయిపోయింది. సో నేను సరే స్టేషన్లో తిందాంలే అనే ఉద్దేశంతో అయితే వచ్చేసాను. కానీ సో తినొచ్చి ఉండాలి ముందే. బట్ ఆ 2 ఇడ్లీలు అయితే ఇచ్చాడు, 30 ఇడ్లీ. టేస్ట్ అయితే బాగానే ఉంది, టేస్ట్ పర్లేదు. సో తినేసి ఇదిగోండి లోపలికి అయితే వచ్చాను. సో లోపల నుంచి ఇదిగోండి చూడటానికి ఇల్లు ఉంది, కింద అన్ని ప్లాట్ఫామ్స్ అవన్నీ కూడా. సో ప్లాట్ఫామ్ మీదకి అయితే వచ్చేసాను. మనదైతే 7th ప్లాట్ఫామ్ మీద ఉంది. ఆల్రెడీ పెట్టేసి ఉంది. ట్రైన్ టైం అయితే 11:35, బట్ మనం వచ్చేటప్పటికి అరౌండ్ 10:30 ఏమో అయింది టైము, 10:30 to 11. సో 11 అయినా కూడా ఇంకా తెరవలేదు. సో ఇది ట్రైన్ నెంబర్ అయితే 17209 అండి, శేషాద్రి ఎక్స్ప్రెస్, బెంగళూరు నుంచి మన కాకినాడ వరకు వెళ్ళేది. సో ఓవరాల్ ట్రైన్ జర్నీ అయితే 2 days ఇది. సో ఇక్కడ బెంగళూరులో అయితే ఎర్లీ మార్నింగ్ 11:35, ఆఫ్టర్నూన్ 11:35కి, లేట్ మార్నింగ్. సో ఇదిగోండి ఇవాళైతే మనం సెకండ్ ఏసీలో అయితే ట్రావెల్ చేయబోతున్నాం. లోపలికి రాగానే ఇదిగో కోచెస్ అయితే ఇలా ఉన్నాయి. సో చాలా బాగుంది. అండ్ నేను ట్రావెల్ చేసిన రోజు ఏంటంటే వీక్ డేస్లో కాబట్టి చాలా ఖాళీగా ఉంది. ట్రైన్ మొత్తం ఆల్మోస్ట్ ఖాళీయే చాలా దూరం వెళ్ళినంత వరకు. ఓకే, అండ్ కోవిడ్ తర్వాత చాలా వరకు ఈ కర్టన్స్ తీసేశారు, బట్ ఇక్కడ మాత్రం ఈ కర్టన్స్ ఇంకా అట్లే పెట్టున్నాయి. అంటే ఓన్లీ సెకండ్ ఏసీలోనే కర్టన్స్ ఉంటాయా ఏంటనేది నాకు అర్థం కాలేదు. బట్ ఇక్కడైతే ఈ సెకండ్ ఏసీలో మాత్రం ఈ శేషాద్రి ఎక్స్ప్రెస్లో కర్టన్స్ అయితే అవైలబుల్ ఉన్నాయి. అండ్ ట్రైన్ కూడా చాలా నీట్గా ఉందండి, చాలా బాగుంది. అదిగోండి మనకు కావాల్సిన రగ్గు, దుప్పటి, దిండు అన్నీ పెట్టాడు ఆడ. సో ఎవరైనా షార్ట్ వీడియోస్, మన ఈ ట్రైన్ వీడియోస్ చాలా వీడియోస్ షార్ట్ వీడియోస్ ద్వారా పోస్ట్ చేశాను. ఎవరైనా చూడని వాళ్ళు ఉంటే అవి కూడా చూడండి. అండ్ మనం బెంగళూరు వచ్చేటప్పుడు అయితే చెన్నై మీదుగా వచ్చాం, బట్ ఈ ట్రైన్ అయితే శేషాద్రి ఎక్స్ప్రెస్ తిరుపతి మీదుగా వెళ్తుంది. సో ఇది టోటలీ డిఫరెంట్ రూట్. అదిగోండి చూడండి ఆ స్టేషన్ బయట
అంతా కూడా ఓపెన్ స్పేస్ కాబట్టి అంత ఎడారిలాగా ఉంది. సో ఎక్కంగానే మజ్జిగ తీసుకున్నాం ఆ ఎండలను కొంచెం బీట్ చేయటానికి. అండ్ ఇదేంటంటే నెక్స్ట్ డే ఎర్లీ మార్నింగ్, సో 2 days ట్రావెల్ అని చెప్పాను కదా. సో ఇక్కడ 11:35కి బయలుదేరితే నెక్స్ట్ డే ఎర్లీ మార్నింగ్ 6:40 ఆర్ 6:30 ఆర్ 6:45కి కాకినాడ వెళ్తుంది. బట్ నా దరిద్రం ఏంటో వచ్చేటప్పుడు స్పెషల్ ట్రైన్ చేసుకుంటే అది 3 గంటలు లేటుగా నడుస్తుంది బండి. సో ఇక నేను ఎక్కింది 11:35 కాబట్టి అరౌండ్ ఒక 1 ఆ టైం అయినప్పటికీ అండా బిర్యానీ అని వచ్చాడు అన్న. సో ధైర్యం చేసి తీసుకున్నాను, ఇక తప్పదు కాబట్టి. కానీ టేస్ట్ మాత్రం చాలా బాగుంది. 2 గుడ్లు పెట్టించాడు, వేడిగా ఉంది. ఆ వేడి మీద వెళ్ళిపోయింది లోపలికి. అసలు టేస్ట్ కూడా చాలా బాగుంది. సో ఇక అండా బిర్యానీ తిని కొంచెం అట్లా రిలాక్స్ అయ్యి ఒక నిద్ర అయితే వేసాను. మొత్తం ఇక పక్క అంతా సెట్ చేసేసుకొని. సో మన కుప్పం వాళ్ళు ఎవరైనా ఉంటే ఒక లైక్ వేసుకోండి. సో కుప్పం మీదుగా ఇదిగోండి ఇటు తిరుపతి మీదుగా ఇటు విజయవాడ అయితే వస్తుంది. సో ఇదిగోండి ఈ స్టేషన్లో ఇదివరకు ప్రతి స్టేషన్లో ఆ పక్కన పింక్ కలర్ పువ్వులు కనిపించాయి. మరి ఆ పువ్వుల పేరేంటో కానీ. సో ఈ మధ్య అయితే చాలా కరువు అయిపోయినాయి, ఎక్కడ కనిపించట్లేదు, మొత్తం లేపేస్తున్నారు. సో కలర్ఫుల్గా బాగుంటాయి. సో బయట బాగానే కనిపిస్తుందండి, అద్దం అయితే కొంచెం నీట్గానే ఉంది. సో ఇక అండా బిర్యానీ 2 గుడ్లు వేసేసాను కదా, బాగా నిద్ర వస్తుంది. సరే అని పక్క వేసేసుకున్నాను, సరి చేసుకున్నాను మొత్తం వేసి. ఇక అట్లా ఒక 2 గంటలు అయితే మంచిగా చిల్ అయ్యాను. సో కాసేపు పడుకొని అలా లెగిసిన తర్వాత అదిగోండి చిత్తూరు అనుకుంటా, చిత్తూరుకి దగ్గరలో చిత్తూరుకి కొద్దిగా అటు ఇటుగా వెళ్ళింది ట్రైన్ అయితే. సో ట్రైన్ అయితే చాలా లేట్గానే నడుస్తుంది. చాలా అంటే చాలా, ఆల్మోస్ట్ 2 hours 2.5 hours లేట్గా నడుస్తుంది. సో ఇదిగోండి నెక్స్ట్ ఒక మేజర్ స్టేషన్కి అయితే వస్తున్నాం. ఈ స్టేషన్ తెలిసిన వాళ్ళు అంటే నేను చెప్పకముందు చూపించకముందు తెలిసిన వాళ్ళు ఉంటే కామెంట్ చేయండి. సో అదిగోండి తిరుపతి స్టేషన్కి అయితే వచ్చేసాం. సో ఇక్కడ వచ్చేలాగే 7:30 ఏదో అయింది టైం అయితే నాకు ఎగ్జాక్ట్ గుర్తులేదు. కాకపోతే ఇక అది తినే టైము, డిన్నర్ టైము. సరే ఏమన్నా తిందామని చెప్పి ఇదిగోండి స్టేషన్ దగ్గర ఈ షాప్ కనిపిస్తే, అదిగోండి ఆ పక్కన ఉన్న షాప్ కనిపిస్తే వెళ్ళి ఇడ్లీ వడ అయితే తెచ్చుకున్నాను. సో మోస్ట్లీ నేను ఇక లేని పక్షాన బిర్యానీ తీసుకుంటా, కానీ మ్యాక్సిమం ఇడ్లీ వడే మోస్ట్లీ ప్రిఫర్ చేస్తాను జర్నీలు చేసేటప్పుడు, లైట్గా ఉంటుందని. సో ఒక బింగో ఒకటి ఇదిగోండి తీసుకొచ్చాను. సో ఆత్రంగా తీసాను, ప్యాకెట్ ఓపెన్ చేసి చూస్తే అది చూడండి, అదిగో ఏం పోసాడు, మజ్జిగ. సో అది మనోడు తెలియక ఇచ్చాడా లేకపోతే కావాలని ఇచ్చాడో అర్థం కాలేదు, కానీ మజ్జిగను మామూలు బిర్యానీలో వేసుకునే షేర్వా ఇచ్చాడు. కనీసం ఆ షేర్వా అన్న ఇచ్చాడు. సో ఇక ఆ మజ్జిగ తాగేసి ఆ షేర్వా వేసుకొని అవి తినేసాను తిరుపతి స్టేషన్లో. అదొక బ్యాడ్ ఎక్స్పీరియన్స్, బట్ ఓకే, మిస్టేక్స్ హ్యాపెన్, కొన్నిసార్లు జరుగుతాయి, అది మనం ఏం చేయలేం. కావాలని ఇవ్వకపోతే సరే. సో ఇక నైట్ అట్లా నిద్ర వేసి మొత్తానికి నైట్ 12ంటికి రావాల్సిన ట్రైను 3ంటికో 3:30కో వచ్చింది. అదిగోండి 3:15కి వచ్చింది విజయవాడ. సో నా జర్నీ అయితే అలా జరిగింది. వీడియో నచ్చితే లైక్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి.